32，疾惡。海陸鄉野奇談。詹益雲。眾善奉行，諸惡莫作。廖仁民。龍肩頂，原旦一排濃咚咚、靚靚靚个樹林，毋知幾時分人斬忒一隻大空，牽等一張大大扇个漁網。該漁網係尼龍線編成个，遠遠看過去，你毋會看著該係漁網，看著个係一大片空空个位所。好攬鳥仔个人，佢會注意鳥仔飛過去个路線。鳥仔毋會亂飛，佢會跈等該看毋著个氣流飛。順等氣流可以節省幾多个氣力。你知無？一群雁仔可以對日本飛到臺灣等來，只係無藉氣流个力，細細隻，翼仔薄到像垤紙樣，哪有可能飛到恁遠？你想係無？攬鳥仔該兜人利用鳥仔輒常飛過个路線，摎該節樹仔斬忒，設下天羅地網。鳥仔跈等氣流飛過該網仔時，目珠雖然講當利，有時起濛煙，有時發風落大水，鳥仔个目珠好強乜有限，常乜會看毋著網仔，飛毋過該漁網啊！該量時就會撞著漁網。其實也毋係漁網，該係鳥網啦。撞下去，頭那穿得過，烏身穿毋過啊！就卡到網頂等。攬鳥个人常會來巡，係講有攬著，佢兜就會捉下來，相差幾日正來巡一擺。係講當日，鳥仔還無恁遽就死忒，有時當久都無來巡。分網仔卡等个鳥仔，風吹日曬，無水食，無蟲好捉，強強曬到變鳥乾。這攬著个鳥仔大體係月鴿仔佔大部分。當然也有其他个鳥仔。攬月鴿仔个人，最大个目的就係綁架鳥主拿贖金。一隻比賽成績有得過大獎个月鴿仔，動啊著就上萬銀。雖然贖金毋會極少來講，鳥主還係較𠊎仔，乜想愛贖轉來，係無會撂下腦多，故所以正會有恁多攬鳥个人。𠊎上屋人講，善惡个報應，毋使看恁遠，看隔壁鄰舍就知得。攬鳥仔、曬鳥乾、無天良、做極惡、做夭折事做到多，天都看毋過去。𠊎莊肚有兩三家，全都係攬鳥討食个，就因為錢來到該食啊。其中有一家人，妻離子散，四兄弟只賰一儕，其他三兄弟全都食毋長蓋。另外有一家人，兩公婆都盡早過身，倈仔、孫仔連連續續過身忒，屋仔無人戴。還有一家人，頭家倈仔相衰，後生枵枵就過身忒。心臼忒人走，只賰一隻老阿婆空守老屋，孤栖栖過日仔。大家試想看，係毋係這兜人只看到目前，全無想到後背？目珠分鬼暝忒去，積惡做到多，正會分天收忒。